여러분, 우왕입니다. 오늘은 오랜만에 생 차돌박이. 여기 조금 진한 게 덩어리로 온 거 제가 썬 거고요. 요거는 썰어서 오는 거. 그리고 요거는 성게알, 고추냉이, 소금, 그리고 비빔 매운 젓갈. 여기 끝에는 깍둑 육회, 그리고 샐러리, 마요네즈. 기름장. 이번엔 제가 썬 거. 오늘 최고. 오늘따라 노른자가 너무 맛있어. 흰 부분만 먹어.